순서 피었구나. 자, 술래 그래서 앞 사진 내려 가서. 뭐 하는 거야? 너 아무도 안 맞추는 거야. 준비됐어? 내가 하나 둘 셋 하면 아미를 외치는 겁니다, 여러분들. 아시죠? 자, 나 서 있어 지금. 하나 둘 셋. 아미! 하나 둘 셋. 아미! 자, 다시 자리 보시고 앞으로 보세요. 이제. 하나 둘 셋. 아미! 갑니다. 아이고. 너무 감사합니다. 나 오늘 기특이 발전했어. 그래, 볼륨을 지금. 이거 좀 잘 되는 건가? 거기서 세 번 들으면 돼요. 자, 이제 자리를 정리를 해주시면 됩니다. 정국이가 누구 하셔야 되죠? 진영이요. 하나, 둘, 셋 외치면 총 3번의 기회가 있습니다. 네, 할게요. 하나 둘 셋. 아미! 아니, 솔직히 음성 변조 있습니까 이거? 모르겠는데 하죠. 하나 둘 셋. 아미! 하나 둘 셋. 아미! 모르겠는데요. 멤버들이 동욱이 한 번의 기회를 더 준다고 합니다. 뒤에서도 모를 것 같은데. 하나 둘 셋. 아미! 일단 여기 시간이 확실해 이쪽에. 진영? 아무도 없네. 뭐야, 대박이야! 빨리 빠져! 자, 그럼 다리 체인지를 시작해주세요. 진영이 누구 맞춰야 되죠? 아, 제가 하나, 둘, 셋 하는 거예요? 아, 죄송합니다. 할게. 하나, 둘, 셋. 아니. 야, 이거? 자, 다시. 하나, 둘, 셋. 아미! 야, 아미 1도 안 오는데? 하나, 둘, 셋. 아미! 나 이게 남들 이러고 됐고요. 세 번의 기회 진행하도록 하겠습니다. 하나 둘 셋. 아미! 둘 셋. 아미! 하나 둘 셋. 아미! 아. 야, 이제 잘하네 애들이. 아, 되게 좀 하는데 어딘지 모르겠네. 뭐 찍는 거지 뭐. 태형이 성격상 자기의 차례 때 관심을 더 받기 위해서 소리를 크게 냈을까요? 아니면 본인이 걸리기 싫어서 작게 냈을까요? 그거에 따라서 다를 것 같은데. 아, 몰라. 누가 앞에 나와 계신데요? 야, 이러면 내가 태양이 누가 맡아야 되죠? 저 호석이 형이야. 빨리 빨리. 준비됐죠? 하나, 둘, 셋 하면 외쳐주시면 됩니다. 저 감독님 죄송한데 제발. 하나 둘 셋. 아미! 하나 둘 셋. 아미! 하나 둘 셋. 아미! 한 번만 더 해도 돼요? 네. 하나 둘 셋. 와, 대박. 스케일에서 진이야. 어떻게 대박이야. 진이야? 어떻게 틀리냐? 야, 고맙다. 야, 고맙다. 야, 틀려서 고맙다. 내가 지민이랑 지금 몇 년째 같이 살았지. 뭐 지민이는 보유가 주파수가 야, 있지. 야, 지민이 형 목소리 튀지. 거기 가면나요? 형님? 아, 이거 어렵다. 나 못 맞출 것 같아. 이렇게 있으면 안 돼요? 네. 자, 여기 있어. 하나, 둘, 셋. 아미. 오케이, 왼쪽이야. 일단 왼쪽이야. 아니야? 왼쪽인데, 이거? 왼쪽 집중 좀. 하나, 둘, 셋. 아미. 오케이, 왼쪽 맞아. 정국이 있고, 정국이 있고, 진영이랑 지민이가 사이에 껴있어. 저기가 여기 들어. 하나, 둘, 셋. 아미. 왼쪽인가? 그런데? 자, 정답을 향해서 움직여주시기 바랍니다. 준비됐어? 준비됐어? 종이 여기요. 네, 왼쪽으로. 네? 동의 왼쪽. 네. 여기 정면이요? 확실해요? 정면 맞아요? 확실합니까? 축구합니다. 정면이라고 생각하고 이거 가요. 이거 정면이에요. 여기 지금 딱 카메라 정면. 왼쪽으로 가요. 근데 여기 정국이고 여기 정국 확실하고 여기 뭐 인경 있을 거고. 아, 여긴가? 그다음 이게 뭐야? 정국이 여기 사이. 사이 뭐야? 오, 망했다. 정답. 망했다. 이게 남준이잖아. 지민이 여기 있어. 거기다 여기 차에서. 이 미쳐서 있어. 여기 아무도 없어. 여기 아무도 없어. 그래? 준비됐어요? 다 됐죠? 다 됐어요? 남정 됐어요? 남정 됐죠? 오케이. 하나, 둘, 셋. 아미.
알 것 같은데. 하나, 둘, 셋. 아미. 하나, 둘, 셋. 아미. 저도 한 번 더 할 수 있어요? 하나, 둘, 셋. 아미. 하면 안 나오는데요? 이쪽이었네. 안 돼! 야, 여기 맞췄다고요? 맞췄다고요? 맞췄다고? 아, 이제 나 맞출 수 있었는데 난 방향을 잘못했어.